الحمد لله. الحمد لله الذي جعل الشمس والقمر بحسبان، والنجم والشجر يسجدان، وفضل زمانا على زمان، كما فضل مكانا على مكان، وإنسانا على إنسان. ونشهد أن لا إله إلا الله وحده لا شريك له، لا ضد له ولا ند له ولا مثل له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. ثم نشهد أن سيدنا وحبيبنا وحبيب ربنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله الذي أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس، جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. وقال النبي صلى الله عليه وآله وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال النبي عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين والذاكرين، والحمد لله رب العالمين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. درفشانی نے تیرے خود دریا کر دیا، درفشانی نے تیرے خود دریا کر دیا، دل کو روشن کر دیا ہے، آنکھوں کو بینا کر دیا۔ আলহামদুলিল্লাহ। সম্মানিত এলাকাবাসী, মুআজ্জাজ সামিঈন, হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আল্লাহ পাক রব্বুল আলামিনর দরবারে শুকরিয়া, হতান বলে হইলে যে রব্বুল আলামিন আইজকে আঁরারে হাছ গরিয়েরে, নিজর গোসল নিজে গরিয়েরে এবং আল্লাহর কোরআন আর হাদিসর হতা ফুনিবাল্লাই, আইবাল্লাই, বইবাল্লাই তৌফিক দান গইজ্জে, এ রব্বুল আলামিনর দরবারে শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন দুনিয়ারে সৃষ্টি গরনর ফরে, দুনিয়া বানানোর ফরে আল্লাহ রব্বুল আলামিন নিজাম বাকি তাইবাল্লাই আল্লাহ রব্বুল আলামিন বাকি দি ফেলাইয়ে। হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামর মাধ্যমে আখেরি জামানার পয়গম্বর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপর কি নাজিল গইজ্জে? কি নাজিল গইজ্জে? কোরআন। 2 নম্বর মাঝে কি? হাদিস। আল্লাহর রসুলে হই দেন। তাই এর মোতাবেক চলত অইলে দুনিয়ার মাঝে মানুষ এমনি কামিয়াব অইবো, আহেরাতর মাঝে যাইয়েরে কি ফাইবো? শান্তি ফাইবো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "تركت فيكم أمرين لن تضلوا ما تمسكتم بهما، كتاب الله وسنة رسوله"। আল্লাহর রসুল ফরমাদ্দে, আঁই হদ্দে, ও সাহাবা কেরাম অক্কল, দিয়ান জিনিস এরি যাই, দিয়ান জিনিস যদি তোঁয়ারা মজবুত গরি লইতে অইলে, হনত্তে গুমরাহি ন অইবা, হনত্তে সাহারা ন অইবা। এর ভিতরে 1 নম্বর কিতাবুল্লাহ, 1 নম্বর মাঝে আল্লাহর কোরআন। 2 নম্বর, ওয়া সুন্নাতা রাসূলিহি, আল্লাহর রসুলর কি? সুন্নত। তা এই হিসাবে আঁরাত্তুন এহন দুনিয়ার মাঝে গুমরাহির দল অক্কল বেশি অই গিয়ে, অইয়ে না? অইয়ে না? এই গুমরাহিত্তুন যদি আঁরাত্তুন বাঁচিতে মনে অইলে, এই দিয়ান জিনিসরে কি ধরা ফরিবো? মজবুত গরি ধরা ফরিবো, কোরআন আর হাদিস। ফরিবো না ফরিবো না? তাই আঁই আয়াত ফরি দিলাম, মাঝে সূরাতুল ইউনুস 57 নম্বর আয়াত। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, يا أيها الناس, নাস শব্দ অইলে বললে মক্কার জমিনর মাঝে মক্কাওয়ালারে খেতাব গরিয়েরে হইয়ে আল্লাহ তাআলা। কোরআনর মাঝে দুই প্রকার ভাষা নাজিল গইজ্জে আল্লায়ে। 1 নম্বর মাঝে অইলদে, يا أيها الذين آمنوا। 1 নম্বর মাঝে অইলদে, ও ইমানদার বান্দা মুমিন অক্কল। 2 নম্বর মাঝে অইলদে, يا أيها الناس। মানুষ অক্কলর মধ্যে ইমানদার অইলে আয়াত অইলে মানুষ অইলে যদি খেতাব গরিতে অইলে ইহুদ, নাসারা, খ্রিস্টান, সাম্মা, জুম্মা, যেদুন নাকি বৌদ্ধ, খ্রিস্টান, যেদুন নাকি আল্লাহ ইনসান বানাই বেগ্গুন আছে, ইবা তাহিবা মানে। তাই এই বেগ্গুনরে খেতাব গরি আল্লাহ রাব্বুল আলামিন হদ্দে, يا أيها الناس, ও মানুষ অক্কল, جاءتكم موعظة من ربكم। ও মানুষ অক্কল, তোঁয়ারার হাছে এন উগ্গুয়া, এন হদিন নসিহত, যিন নাকি তোঁয়ারা কেনগরো, এন বড় এক্কান নসিহত, এন বড় আল্লাহ রাব্বুল আলামিনর তরফত্তুন নাজিল অইয়েরে কেনগইজ্জে, তোঁয়ারার হাছে কেনগইজ্জে আইস্যে। আল্লাহ রাব্বুল আলামিনে তোঁয়ারার হাছে কেনগইজ্জে দি বেড়াইয়ে, রসুলর মাধ্যমে আয়াত অনর হাছে কেনগইজ্জে দি বেড়াইয়ে। মানে আল্লাহর রসুলরে কেনগইজ্জে, আল্লাহর রসুলর উঅরে নাজিল গইজ্জে দে কি দি বেড়াইয়ে, কোরআন দি বেড়াইয়ে। এই কোরআন ইবা কেনগরিবো? আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, وشفاء لما في الصدور। তোঁয়ার কলবর মাঝে নেফাকি, তোঁয়ার কলবর মাঝে কি আছে? কুফরি বিয়ারাম আছে, শিরিকর বিয়ারাম আছে, হাসদর বিয়ারাম আছে, মানুষর জুলুম গরনর বিয়ারাম আছে। ইন বেগ্গিনে তোঁয়ারে কি গরিবো? মজবুতি গরি তোঁয়ারে পাক গরি বেড়াইবো, তোঁয়ারে ক্লিয়ার বানাই দিবো। মানে কোরআন। এন কোরআন আই ফাইস্যে তোঁয়ার হাতে, যে কোরআন যদি তুঁই নসিহত যদি কেন গরত অইলে, হাসিল গরত অইলে, আল্লাহ রাব্বুল আলামিনে তোঁয়ারে কি গরিবো? কলবর বিয়ারাম, তোঁয়ার নেফাকির বিয়ারাম, আর একজনরে হিংসা গরনর বিয়ারাম, ক্লিয়ার গরি আল্লাহ রাব্বুল আলামিনে পরিষ্কার গরি দি আল্লাহ রাব্বুল আলামিনে তোঁয়ারে পাক্কা ইমানদার বানাইবো। তা এ জানে যে কোরআন নাকি নাজিল অইয়ে, এই কোরআন আঁরাত্তুন ধরা ফরিবো না ফরিবো? আল্লাহ রাব্বুল আলামিন সূরাতুল বনি ইসরাঈলের 82 নম্বর আয়াতত ফরমাদ্দে, وننزل من القرآن ما هو شفاء ورحمة للمؤمنين। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, ও ইমানদার বান্দা বান্দি অক্কল, আঁই কোরআন নাজিল গইজ্জি তোঁয়ারাল্লা বলি, কি গরিবাল্লা? মাত্র ইমানদার, যেতারা নাকি ইমান আইন্যে, ইতারার ইতারার কিয়ল্লাই শেফাল্লা বলি, ইতারার বিয়ারামর কিয়ল্লাই শেফাল্লা বলি আঁই কোরআন কি গইজ্জি? ও মুমিন মুমিন অক্কল, তোঁয়ারার শেফাল্লাই, ভালাইল্লাই নাজিল গইজ্জি। এই হিসাবে আঁই তোঁয়ারাল্লা বলি যে কোরআন নাজিল গইজ্জি, আল্লাহ রাব্বুল আলামিনে হঅর, এই কোরআন আঁত্তু ধরা ফরিবো না ফরিবো? আল্লাহ রাব্বুল আলামিন আরো বলে, দাহার ফায়দা আছে কোরআনর মাঝে। সূরাতুল বাকারা 201 নম্বর আয়াতে ফরমাদ্দে, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আল্লাহ রাব্বুল আলামিন তো মানুষর তো তোঁয়ারা কেন্দ্রা, কোরআন ইবাদত তোঁয়ারা, কোরআনত্তুন তোঁয়ারা মন্ত্রী দিছারা, ও আল্লাহ, দোয়া গরি কি, ও আল্লাহ, তুই আঁরে দুনিয়ার হাসানা দে, আখিরাতর হাসানা বালাই দে, وقنا عذاب النار, আর তুই কিবার আযাবত্তুন হেফাজত গরিস। এই হিসাবে কোরআনর মাঝে দুনিয়াত আখিরাতর ভালাই আছে না নাই? আছে। এই যে কোরআন অধ্যায়, কোরআনরে এন মজবুত গরি ধরা ফরিবো দে, যেমন নাকি আয়াত কি, মানে দে এক্কান চিজ যদি হরি ধরি থাকিলে, এন ন ছুড়ে, আয়াতত্তুন এন মজবুত ধরা ফরিবো দে, যে কারণে আয়াতত্তুন কোরআন আরি ন যা। এহন বর্তমান যুগর মাঝে কোরআন মানুষ অক্কলত্তুন আরি আরি আস্তে আস্তে যারগই। কেন? মক্তবর মাঝে মোবাইল অইলে 7টা বাজিবার আগে আগে হঅ, হুজুর, আঁত্তু প্রাইভেটে যা ফরে, আঁরে ছুটি দি ফেলাও। 7টা বাজিবার আগে ইতে সবক লইও ন ফারে, ইতে সুন্দর ইয়াদ গরিও ন ফারে, আজিও দিও ন ফারে, হনে যাতে প্রাইভেটে যাইবো। আর এর অবহেলা গইলে আর কোরআন হইতে পারতে, কোরআনর জরিয়া দুনিয়া আখিরাতর কামিয়াবি হাসিল গরিবার কোরআন, এই কোরআনর আয়াত আঁরা অবহেলা গরি। কেন অবহেলা? মক্তবর মাঝে মনে দিলে নতুন সবক বুঝা দিলে কালে তো বাজবে। মক্তবর মানে কেন নিজত্তুন সবক লই দিবার সময় কালে তো বুলেটিন বাতাই করে না মারা দিয়া বলে। যত মানে মক্তবত্তুন নেলি যাবে, মানে আর বেশি মনে দেখি। কেন মক্তবত্তুন নেলি প্রাইভেটে যাবে, ড্রেস বদলিয়ে, স্মার্ট করে তেল দিয়ে, সুন্দর উল্টো আবার দিয়ে যা। কি ফরিবার লাই? কিতাব, বর্মা কিতাব, বর্মিজ কিতাব ফরিবার, ইংরাজি ফরিবার লাই। কোরআন মাজিদর আয়াত একটু বেশি হাজার দাগি। বেশি আফসোস লাগে দুনিয়ার মাঝে মক্তবর বাইরে নিলে। 7টা নামাজ দিলে তো প্রাইভেটে যাবে, এই কিছু ন বুঝিল, আর তারা বুঝাই ন পারিল। বানা প্রাইভেট করে দুনিয়া দুনিয়া হয়ে যাবে। কোরআন মাজিদ অনর ফুয়া মক্তবত দিয়রি, উগ্গা বিসমিল্লাহ হইলে তো কিয়ামতর মাঠত অনর লাগি কি অইবো? নেজাতর ওসিলা বনিবো। আছে হাজারো ঘটনা। হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম এক রাস্তা বানানি যার, কবর ডাকত্তুন। হঠাৎ করে দেখে তো কবরর মাঝে আযাব অর। وما ينطق عن الهوى إن هو إلا وحي يوحى. আল্লাহ রাব্বুল আলামিন জানাই দিলে জানিবারে ওহীর মাধ্যমে পারে কি না বা? ঈসা আলাইহিস সালাতু ওয়াস সালাম কবরর পাশে আঁডি যার দে সময় উগ্গা কেঙ্গরি যার, কবরর মাঝে আযাব অর। ঈসা আলাইহিস সালাতু ওয়াস সালাম গিয়ে গই, আঁডি গিয়ে গই। কিছুক্ষণ সময় পরে, হয়েকদিন পরে এই কবর ইবার বাই ডাকে পাই, আবার ওয়াপেস আই যার গই। ওয়াপেস আয়াত সময় মাঝে মানে কবরর আযাব অর, ইবার মাঝে মিশকর খুশবুর মতন, ইবাত্তুন কি খুশবুদার, কবর আযাব বন্ধ অই গিয়ে গই। এতর মাঝে রব্বুল আলামিন, রব্বুল আলামিন, ইবা কিছু দিন আগে কবরর মাঝে কি অইলো, আযাব অইলো, কবরত এহন আযাব নাই, ইবার মিশক আম্বরর মতন খুশবু বাইর অর কি হারনে? আল্লাহ হদ্দে, আল্লাহ, হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম, এতর মাঝে আল্লাহ জবাব দিয়ার, ও আঁর পয়গম্বর ঈসা, ইবার এমনে ভাবে কি গইজ্জে দে নয়, কবরত্তুন আযাবত্তুন হালাস গইজ্জে দে নয়। ইবার উগ্গা কি আছে, ছোড বাইচ্চা আছে, দুনিয়ার মাঝে কি, ইবা দুনিয়ার মাঝে তাকে ফেলাই গিয়ে উগ্গা ছোড বাইচ্চা আছিল। বাইচ্চা ইবারে নিজর আম্মাজানে কি গইজ্জে, মক্তবর মাঝে হুজুরে কি গইজ্জে, লই যাইয়েরে গছাই দিয়ে গই, গছাই দিয়ে যে তাম্মারে হুজুরে কি গইজ্জে, বিসমিল্লাহির রহমানির রহিম। এই যে তাম্মারে কি গরা দিয়ে, শুরু গরা দিয়ে, বিসমিল্লাহির রহমানির রহিম, যে তাম্মারে ছোড বাইচ্চা গইজ্জে, আঁই রবরতুন কুদরতর ভিতরে অন্তর জ্বলি উডি গিয়ে গই কেন? উগ্গা গুরা ছুঁড়া ফুয়ায় হদ্দে, আঁর নাম এতবর রহমান, আঁর নাম এতবর রহিম। উগ্গা ছুঁড়া বাইচ্চা ইবা কি গইজ্জে, নিজর জুবানত্তুন বাইর গইজ্জে। ইবার বাফ আজাবর মাঝে মুবতালা আছে দে না, আঁই মহব্বতে কেন গরি দিলাম দে, মাফ গরি দিলাম দে। কিয়ল্লাই? নিজর ফুয়ায় উগ্গা বিসমিল্লাহ গরি, আল্লাহ তুই বেশি মেহেরবান, তোর নাম লই শুরু গরির, তুই বেশি রহমান, তুই বেশি রহিম। এই নিজর মাঝে নিজর ফুয়ায় হইয়ে, আল্লাহ রাব্বুল আলামিনর কুদরতি দিলে তার বরদাস্ত ন অয়। এই বিসমিল্লাহর বরকতে আল্লাহ কবর আজাব মাফ গরি দিবো। আঁরা এই কুরআনর আয়াত অনুযায়ী অবহেলা গরি কুরআনরে ছাড়ি দি যাইবো। আল্লাহর রসুলে ফরমাদ্দে, قال النبي صلى الله عليه وآله وسلم: من جاءه الموت وهو يطلب العلم ليحيي به الإسلام وبينه وبين الدرجة الواحدة إلى آخر الحديث. আল্লাহর রসুলে ফরমাদ্দে, যে হনো কি বান্দা বান্দি কি গরিবো? এলম তলব গরে দে ওয়াক্তর মাঝে, কুরআন আর হাদিস শিখে দে ওয়াক্তর মাঝে, যেত্তর মাঝে মানুষ ইবার কি অই যাইবো, টাইমে বাদ মউত আই যাইবো গই। আল্লাহ রাব্বুল আলামিন দুনিয়াত্তুন ফুরাই ফেলাইবাল্লাই আজরাইলরে দি ফাটাইবো। মানুষ ইবা যেত্তর মাঝে কি গরিবো, ইসলাম ধর্মরে বাকি রাখিবাল্লাই কুরআন তেলাওয়াত গরিবো। মরণর ফরে আল্লাহর রসুলে ফরমাদ্দে, মানুষ ইবার দরজা লই নবীর দরজা লই মাত্র এক্কান দরজা বেশ কম অইবো দে। আল্লাহর রসুলে ফরমাদ্দে, আচ্ছা, আঁই এদ্দে আঁর এন কুরআনর অবহেলা গরি, হনো কুরআনর দাম নাই, হনো কুরআনর কি নাই, মহব্বত নাই, রসুলর মহব্বত নাই, রসুলর হাদিসর মহব্বত নাই, মাত্র আঁই এদ্দে আঁরাত্তুন মহব্বত অই গিয়ে গই দুনিয়ার নবী ইংরাজি আর বর্মিজর ফেট ভিখারিল্লা বলি। দুনিয়া হদিবা, এন সিদ্ধে, তোঁয়াল্লা বলি ফইত্তে জনর ধোঁকা দিয়রে আহার কার জাহান্নামর হ্যান্ডকাপ লাগাই দি কবরত যাওয়া ফরিবো, দুনিয়ার উজু মন দিয়ে ধরি। আঁই এদ্দে দুনিয়ারে এন মজবুতি গরি দিচ্ছি, সুরাই ন ফারি অনিক্কা হইলেও হতা। অথচ আল্লাহর রসুলে ফরমাদ্দে, হযরত আনাস রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়াত, যে হনো নাকি আল্লাহর বান্দায় কি গরিবো, দুনিয়াবি এলম যদি মাত্র ইবা দুনিয়া হাসিল গরিবাল্লাই কি পর্যন্ত গরজ পর্যন্ত অইলে মানুষ ইবার ঠিকানা, ইবা যদি কুরআনরে বাদ দিয়রে পর্যন্ত অইলে মানুষ ইবা فليتبوأ مقعده من النار, মানুষ ইবার ঠিকানা জাহান্নাম। এন হই আল্লাহর রসুল গায়র আল্লাহ যদি এরাদা গরে তুই কি পর্যন্ত অইলে দুনিয়াবি এলম পর্যন্ত অইলে। তাই এ এলমরে আয়াত দ্বারা আজিয়া তোর জিদি দি কি গরির? ফান্না গরির, উগ্গা 500 টিয়া তোর প্রাইভেট ফরার কিনা বাড়ানোর মধ্যে ধরে। উগ্গা কুরআন শিখাইবাল্লাই, আহারতর মাঝে নাজাতর উসিলা বানাইবাল্লাই, 100-200 টিয়া দি কুরআন শিখাইবাল্লাই অনেকে রাজি নাই। আল্লাহ রাব্বুল আলামিনে কিয়ামতর মাঠর মাঝে সুয়াল গরিবো। আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়াত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কিয়ামতর মাঠর মাঝে তোঁয়ারে কি দিবো? এক কদম পিছনে, এক কদম আগে যাইতে ন দিবো। যেতক্ষণ পাঁচখান সুয়ালর কি ন দে, জোয়াব ন দঅ। ও বান্দা, তোঁয়ারে কি দিলাম? এর ভিতরত্তুন 1 নম্বর তোঁয়ারে মাল দিলাম, তুই মাল এন্দি আঁরে দিনর ফথে খরচা গইজ্জ নাকি গায়রে দিনর ফথর মাঝে খরচা গইজ্জ? আচ্ছা, 500 টিয়া দরিদ্র উগ্গা ফুয়া প্রাইভেট ইংরাজি শিখার, যে সৃষ্টির শ্রেষ্ঠ কিতাব আর আয়াত দঅ উগ্গা কুরআন শিখাইবাল্লাই তৈয়ার নাই। কেন কুরআন দেখলেও সওয়াব, ফইল্লেও সওয়াব। হযরতে আসআদ মাদানী রহমতুল্লাহ আলাইহি, হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির ফুয়া, ইবা এক রাস্তা বাই আঁডি যার গই। আঁডি যাইতে সময় মাঝে কেন যে এরে রাস্তার মাঝে হজুর মানুষ জাগাতে হুজ্জা বাজার মাতে, উগ্গা সামনে জানাজার লাশ আছে, মুর্দা আছে। এতর মাঝে আসআদ মাদানী রহমতুল্লাহ আলাইহি কি কইছে, ও সিরাত, ও হুজুর, অনে কারণ হুজ্জাগান সমাধা গরি দঅ, আঁরারে এক্কান মিটাই দঅ, আঁরারে এক্কান শান্তি গরি দঅ, অনে হরে বাইতে দঅ। হদ্দে কি? আঁরার এলাকার মাঝে উগ্গা কি অইয়ে, মুর্দা অইয়ে, মানুষ এন্তেকাল অইয়ে, ইবারে আঁরা হনর ডইল্লা কি গরিলাম, ধোয়াইয়েরে কি গইত্তাম, কফন ফিদাইলাম, ইবারে কিভাবে জানাজা ফরিবারে কিভাবে কফন দিয়া হইলে আঁরাত্তু কি নাই, জানা নাই, আঁরা ন জানি, অনে আল্লাহর ওয়াস্তে কি গরি দঅ না, জানাজা ফরাই কফন দফন দঅ না। হযরতে আসআদ মাদানী রহমতুল্লাহি আলাইহি হদ্দে, এত্তুন মাঝে হাসান মাদানী হদ্দে, আঁত্তুন সম হম, আঁত্তুন সম নাই। ইতারা বেশি মজবুর গরার হার কি গইজ্জে, জানাজা ফরাইয়ে, জানাজা ফরাইয়ে কি গইজ্জে, আবার যাইতে যারাদ্দে, ও হুজুর কি গররা, আল্লাহর ওয়াস্তে হনে আব্বারে কফন দফন দঅনা, আঁরা দফন কিভাবে, মুখ কি ফইন্মিক্কা দি নাকি হইন্মিক্কা ফিরাই নাকি উতর দে আঁরা ন জানি। এন মজবুর গরে, মজবুর গরে এত্তুন মাঝে আসাদ মাদানী আবার কি দিয়া, মুর্দার হারা লইয়েরে কি গইজ্জে, এ কবরত লামি জানাজা দিবার কি গইজ্জে, দফন দিয়ে। দফন দি গিয়ে গই। এহন আসাদ মাদানী রহমতুল্লাহ আলাইহি কি গইজ্জে, নিজর অফিসর মাঝে কি গইজ্জে গিয়ে। অফিসর মাঝে গিয়ে দেশর মাঝে বের জরুরতে জেবর মাঝে হয়তো শিয়াজ্জিল। মুর্দা লামাইলে সত্যি মিক্কা ওয়ানা মানে, এমনি করে একটা সুন্দর করে একটা একটা করে দেনা পরে, ঘরে দিতে সময় মাঝে ইবার জেবত্তুন কিছু অফিসর জরুরি কাগজ ফনা করে গিয়ে কবরর ভিতরে। এহন আসাদ মাদানী রহমতুল্লাহ আলাইহি কবরর মাঝে ফরি গিয়ে তখন 100% ইবাত্তুন কি অইয়ে জানা অইয়ে। এন হইয়েরে আবার ওয়াফেস আইয়েরে এই জাগা এনর মাঝে কি গইজ্জে? এলাকাবাসীরে হদ্দে, ও এলাকাবাসী, আঁই হনো কি দিলাম, জানাজা দফন দিলাম, এর ভিতরে আঁর কিছু জরুরি কাগজ ফনা ফরি গিয়ে গই, আঁত্তুন ইনর জরুরত অইয়ে, অনরা যদি কি দিয়ো দইলে, এজাজত দিয়ো দইলে, আঁই কবর খুলিয়েরে কি গইজ্জুম, সিসিন বাইর গরিয়ুম। এন হই ইতারা এহসানি গইজ্জে যে পেয়া, ইবারে কি অইয়ে হতা লঅনা। লঅনা অইলে কি গইজ্জে আসাদ মাদানী রহমতুল্লাহ আলাইহি, এই কবর খুলিবাল্লা বলি হউক্কা মানুষরে দফালে কবর খুদের, কবর খুদের দে আরে এন আল্লাহ রাব্বুল আলামিনে খুশবু বাইর গরি দিয়ে, যে খুশবু কিয়ামত আইয়ে পর্যন্ত আইবো গিয়ে গই, এই খুশবু দুনিয়ার মাঝে আর হনো জাগাত ন ফা। এত কি কঠিন মামলা, এন খুশবু ফুয়াইয়ের। এহন কবর খুলি যাদ্দে, ও মুর্দা যিবা নাকি দফন দিয়ে, ইবাত্তুন কি এত খুশবু আইয়ের দে। এহন নিজর কাগজ ফনা বাইর গরিয়েরে, মানুষ আছে ইতারা হদ্দে, মুর্দা ইবা হার এগানা, হার বাপ, হার আত্মীয় স্বজন আর কে হনা। এত্তুন মাঝে আসাদ মাদানীরে হদ্দে, ইবা হদ্দে ফলানার বাপ, আব্বাজান, এন হইয়ে, এন হইয়ে রাদ্দে, মানুষ ইবারে তো এরকম গরি ডাকে রাদ্দে, ও ভাই, কে আইয়ো? অনর আব্বাজান দুনিয়ার মাঝে কি গরিতো? কি হাজ গরিতো? আঁরে এক্কা হঅনা। অনর আব্বাজানর কবরর মাঝে লামানোর এত বড় মিশকর খুশবু, এত বড় মুশক আম্বরর মতন খুশবু আল্লাহ রাব্বুল আলামিন আর হনোদিন ন ফুয়া। এত্তুন মাঝে নিজর ফুয়ায় হদ্দে তো, ও হুজুর, আঁই ন জানি হদে এক্কান হাম জানি, আজির উঅরে হদে উগ্গা সিরানি ইবাত্তুন হঅর বেড়া বাড়াইয়া, এক মাত্রা মাত্র কি গইত্তো, চাইতো নিলামত এত্তো কিন্তু ন ফরিতো। হদে বা দিনে হদে কি গইত্তো, পাঁচবার এনগরি এনগরি এত্তো কিন্তু এ আমল বাদে আঁত্তুন আর হনো কিনা জানা নাই। এন বাদে দুনিয়াত আর হনো আমল ন গরে। এন হইতে আসাদ মাদানী হদ্দে, ও ভাই, এই হিসাবে ঘরত যাই, ঘরত যাইয়েরে চাদ্দে, এ আজি যিবা নাকি কি আছে, আজি আছে, এডে যিবা নাকি ফাড়া হর বেড়াই আছে, এন্না চাইয়েরে খুলিয়েরে চাদ্দে, ইবা অইলদে আল্লাহর কুরআন। ও মুসলমান ইমানদার, আল্লাহর কুরআনর কি গইজ্জে দে, ন ফারে, ফরি ন জানে, অন সালে সালে দেইক্কে দে মাত্র, এন্নার হারনে আল্লাহ রাব্বুল আলামিন কবরর মাঝে মিশক আম্বর খুশবু দিয়ে নে ন দে? আইজ্জা আঁরা কুরআনর অবহেলা গরি। এ কুরআনর দাম দিয়া ফরিবো না ন ফরিবো? আচ্ছা, আফসোস। কুরআন হলে আঁরা পুরা দাম ন দির, কুরআন হাদিস হইলে। কুরআন দেখানোর হারনে খুইল্লে দে বানা, ইবা ফরিও ন জানে। ইবারে আল্লাহ তাআলা কি গইজ্জে, কুরআনর মহব্বতে আল্লাহ তাআলা ইবারে জন্নত দিয়ে কি ন দে? এক্কান ঘটনা ফুরাই দিয়ো, সময় ফুরাই যার গই। হযরত সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি এক জাগায় আঁডি যার গই, হজর মাঝে যাইতে যাইতে ওয়াক্তর মাঝে ইবা আধারে তো গিয়া মাত্র সফর গরেদ্দে মানুষ, এক্কান ভাঙ্গা ঘরর মাঝে গইল্লে, ভাঙ্গা ঘরর মাঝে গইল্লে তো ওয়াক্তর মাঝে ইবা কেন গরের? ও মানুষ ইবারে তো, ও ভাই, আঁর এক্কা থাইবার জাগার ব্যবস্থা গরি দঅ। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি হদ্দে, অনে ফলানা রুম ইবাত থাকো। রুম ইবার মাঝে থাকি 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 মধ্যে গিয়ে মাত্র ঠেঙর ফইতান তুলাতে আল্লাহর কুরআন দেহা যার। সুলতান মোহাম্মদ গজনবী হদ্দে, আঁইত্তে এহন ঠ্যাং টানিলে মাত্র আল্লাহর কুরআনর বেয়াদবি অইবো। আল্লাহর কুরআনর মিক্কা টানা অইবো তে। কুরআন দিবা মাথার উত্তর থাকা ফরে। আঁই কি গইজ্জুম? এন হইলে কি গইজ্জে? আহারকার ইবা নিজর নিজর সিদ্ধান্ত লইয়ে দে। আঁই কুরআনর বেয়াদবি গরি ন ফাইজ্জুম, কুরআনর নাহুরমতি গরি ন ফাইজ্জুম, বেহুরমতি গরি ন ফাইজ্জুম। আঁই আরকান জাগার মাঝে মনে অইলে রাইতর একবার ওরকম থাকি বই থাকিয়ুম। এন হই গিয়ে, যাইয়েরে কি গইজ্জে, ইবারে আরেক জাগার মাঝে হারাইয়ে, হারাইলে শেষ অই গিয়ে গই। ইবা যেত্তর মাঝে কি অইয়ে, এন্তেকাল অইয়ে, তাজকিরাতুল আউলিয়া কিতাবর মাঝে লেখে। ইবা যেত্তর মাঝে কি অইয়ে, এন্তেকাল অইয়ে, এক বুজুর্গরে স্বপ্নত ডাক দে, ও ভাই, অনরে মরণর ফর আল্লাহ রাব্বুল আলামিনে কি মামলা গরিল? অনে এত বড় আলেম, অনে এত বড় কি আছিল, বুজুর্গ আছিল, অনর হন আমলর হারনে আল্লাহ কবর আজাব মাফ গরি দি জান্নাতর মুস্তাহিক বানাই দিয়ে? এত্তর মাঝে সুলতান মোহাম্মদ গজনবী রহমতুল্লাহ আলাইহি জবাব দিতে, ও বুজুর্গ সাব, আঁই দুনিয়ার মাঝে নামাজ ফরিলাম, রোজা রাখিলাম, তবলিগ গরিলাম, সদকা গরিলাম, আঁই এদিন আমল গরিলাম, আল্লাহর দরবারত মোটো কবুল ন, এক্কান আমল কবুল অইয়ে দে, আমলর দ্বারা আল্লাহ রাব্বুল আলামিন জান্নাত আঁরে বেহেশত দান গইজ্জে। হয়তো কি, আঁই হয়তো ফলানা একমাত্র হজে হজ গরিবার লাই রওয়ানা অই গেলে, আর হয়তো আল্লাহর কুরআনর তলাশ দিবার তাজিম গইজ্জি দে, এ কুরআনর মহব্বতে আল্লাহ তাআলা হয়তো আঁরে কি গইজ্জে, দুনিয়ার মাঝে হয়তো শান্তি দিয়ে, আহেরাতর মাঝে হয়তো আজাবত্তুন মাহফুজ গরি হয়তো জান্নাতর মুস্তাহিক বানাইয়ে। সুবহানাল্লাহ। তে যারা আয়াত তো কুরআনর মহব্বত গরা ন গরিবা। আয়াত যদি কুরআনর যদি মহব্বত গরিতে অইলে কি গরা ফরিবো? কুরআনর মজবুতির সাথে ধরা ফরিবো। হাদিসে পাকর মাঝে আছে, তালাবুল ইলমি ফরিজাতুন আলা কুল্লি মুসলিমিন। আল্লাহর রাসূল ফরমাদ্দে, হার মাইয়া আদমর উপর, মুসলমানর হালাল এবং হারামর ফরক গরিবার জন্য এলম শিখা ফরে। এডে হয়তো জিন্দেগি প্রাইভেট টাইম মরে যাবে 1 ঘন্টা, আধা ঘন্টা, বেশি আগে মরতে আমার 50 জন, 100 মারে আমার 80-50 জন পর্যন্ত আমি লেভেল জাগো দিই। তারা তো উগ্গা আয়াতুল কুরসি আজাই দিতে চাইলে আজাই নিবার সময় জাগা ফরে। তারা উগ্গা দোয়া দুরূদ শিখাইতে চাইলে শিখাই নিবার সময় জাগা ফরে। কুরআনরে এভাবে কি করে তারা অবহেলা করে। আচ্ছা, যে কুরআনর জরিয়া আল্লাহ দুনিয়াতেও শান্তি, আহেরাতেও শান্তি। এই কুরআনরে আঁরা বাদ দি দুনিয়ার কিছু ফায়দা লাভ অইলে বাদ দি ফেলাই। ফরো না, অসুবিধা নাই তো। দুনিয়ার এলম ফরা ফরিবো, ন ফইত্তে ন, কিন্তু আল্লাহর কুরআনর যদ্দুর আহমিয়ত দি ফরা ফরিবো, ফরিবা দি লামো না। তোঁয়ারা তো অনেক কেন ফইত্তে ন হয়। এহতাল্লাই আয়াত আল্লাহ রাব্বুল আলামিনর দরবারে যদি শান্তি ফাইতে মনে হয় তাইলে, যেল্লা নাকি ঈসা আলাইহিস সালামর জমানার মাঝে উগ্গা গুরা বুড়ি বিসমিল্লাহ হারনে আল্লাহ গুনাহ মাফ গরি দিয়ে ন রে, কবর মাফ গরি দিয়ে ন রে। ইয়া আয়াত যদি মক্তবর মাঝে যদি শোনা বন্ধ যদি রাখিয়ে যদি আল্লাহর কুরআন যদি শিখে দিলে, আল্লাহ হইতে পারে এন্নার হারনে আল্লাহ তাআলা কি গরিবো? আয়াত জান্নাতর ফয়সালা গরিবো না ন গরিবো? আল্লাহর রাসূল ফরমাদ্দে, "ইযা মাতাল ইনসান ইনকাতা আনহু আমালুহু।" যেত্তর মাঝে ইনসান মরি যাবে গই, ইল্লা সালাসা, তিন্নান জিনিস বাকি থাইবো, সাদকাতুল জারিয়া ওয়া ওয়ালাদুস সালিহা। 1 নম্বর মাঝে অইলদে, তোঁয়ার কি গইজ্জো? নেককার ফোয়া। 2 নম্বর মাঝে অইলদে, তোঁয়ার কি? যিবা নাকি তুঁই দুনিয়ার মাঝে এলম শিখো, কুরআনি এলম, ইন আরজরন পয়সা দিয়ো, এই এলম লাভ গরি কি গইজ্জে, ফায়দা হাসিল গইজ্জে। এই ইন যদি আয়াত যদি ন গরি তুলি দুনিয়াত যে আঁরা মরার পরে কি যাবে কবরর মাঝে? দুনিয়াত অনেক থাকি ন পাইজ্জো। আর নেককার মানে বেশি বড় জরুরত। উগ্গা শোনা নেককার ফোয়া বিসমিল্লাহ ফরানর হারনে আল্লাহ কবর আজাব কি সুন্দর গরি মাফ গরি দি জান্নাতর মাঝে নাজ নিয়ামত পাবা। খাস গরি আয়াত গুরুত্বপূর্ণ যে কুরআন, কুরআন যেদ্দুর শিখে, এদ্দুর শিখে বলে চেষ্টা গরা ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরারে খাস গরি কুরআন হাদিস শিখিবার লাই আল্লাহ তাআলা বেগ্গুনরে তৌফিক দান গরুক।